আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। অনারা চাইতে লাইগ্গুন বলখালি two world Facebook page এবং ইউটিউব চ্যানেল। আজি পৃথিবীর হোনায় হোনায় কি অইয়ে কি ন অয়, গরম গরম কিছু শিরোনাম দির। নম্বর 1, আরব আমিরাত বারাক্কা নামে এক্কান জাগাত এরে বিদ্যুৎ কেন্দ্রত চারগো ড্রোন হিট অইয়ে। তারার আকাশ প্রতিরক্ষা দি দুবো আকাশত এলোমেলো গরি দিয়ে আর দুবো হিট অইয়ে ও বিদ্যুৎ কেন্দ্রত, হনে গইজ্জে ইয়ান জানাই। দ্বিতীয় নম্বর, ট্রাম্প চাচু তার নিজস্ব সোশ্যাল অ্যাকাউন্টত আবার ইরানরে 500 শর্ত জুড়ি দিয়ে। তৃতীয় নম্বরত, ইরাকত স্থানত ও দেশত বালুচরত গোপন স্থান গইজ্জে নেতা কাকুর বাহিনী, এই ধরনর তথ্যগুলো ফাঁস অইয়ে। প্রথম হারে দি শুরু গইজ্জুম? আরব আমিরাত দি শুরু গইজ্জুম নাকি ট্রাম্প চাচুর দি শুরু গইজ্জুম? ট্রাম্প চাচুর নিজস্ব সোশ্যাল অ্যাকাউন্টত উগ্গো বক্তৃতা লেখি দিয়ে ইরানর বিপক্ষে, মানে কি 500 শর্ত দিয়ে। হনে ট্রাম্প চাচু হারে ইরানরে শর্ত দিয়ে কি, নম্বর 1, যিবে ইরানত ইউরেনিয়াম আছে, ইন বেক্কিন ট্রাম্প চাচুরে দি ফেলন ফরিবো, 400 কেজি মতন আছে বুলি হর, ইন বেক্কিন দি ফেলন ফরিবো। কেলাবাতি ফাই মাল্লার, ট্রাম্প চাচু বুঝি ন ফারে। দ্বিতীয় শর্ত, হরমুজ প্রণালী যিবা আছে, এত্তুন ইন মেনতো ন, হনে, ট্রাম্প চাচু মেনতো ন, এত্তুন অটোমেটিক ইরান সরি থান ফরিবো, উন্মুক্ত গরি দন ফরিবো বেক্কুনর লাই। ওরে বাবা, আদ্দার, শ্বশুর বাড়ি আদ্দার। তৃতীয় নম্বরত, ইরানত 40 বছর ধরি যিবে নিষেধাজ্ঞা দি রাইক্কিল আমেরিকা, সে নিষেধাজ্ঞা ইন তুলি লইতো ন। চমৎকার। চতুর্থ নম্বর, ইরানত যে 40 দিনর যুদ্ধ অইয়ে, যুদ্ধর ইবে যিবে উগ্গো ক্ষতিপূরণ চাইয়ে, ইবেও দিতো ন বুলি হইয়ে। বাবা। পঞ্চম নম্বর, ইরানর million million, billion billion টিঁয়া সারা পৃথিবীত ফ্রিজ গরি রাইক্কে। সে টিঁয়া ইবো ট্রাম্প চাচু আমেরিকারে দিতো ন। বারে বা, হত সুন্দর উগ্গো প্রস্তাব দি ফেরি। ইয়ান ফাল্টা অনে অনে ইরানর ফক্কত্তুন ঘোষণা গরি দিয়ে। ট্রাম্প চাচু, তুঁই তো আঁর শর্ত ফাঁচকান যিন দিয়ো তুঁই ইন অবশ্যই তোঁয়াত্তুন মানন ফরিবো। এরফরে ইরানে চালাকি গরি আরেক্কান শর্ত যোগ গরি দিয়ে। ফাঁচকান শর্ত লইয়া ছন যোগ গরি দিয়ে দে ইরান। হারে? ট্রাম্প চাচুরে। এক্কান ইয়ান কি? এক্কান অইদে ইরানর হরমুজর নদীর ভিতরে সাততো প্রতিষ্ঠানর কেবল তার গেইয়ে, ইন্টারনেট তার গেইয়ে, এই কেবল তালিবে সারা পৃথিবীত ভাগ অই গেইয়ে গই। ইউরোপ রাষ্ট্রত গেইয়ে, যুক্তরাষ্ট্রত গেইয়ে এবং আরব কান্ট্রিত গেইয়ে। এখন সে, সরি, এখন সে ইরান হদ্দে কি ফাঁচকান ইয়ান তো মানন ফরিবো। এখন এই যে কেবল যারা নিয়ে সাততো প্রতিষ্ঠানর উপরে আঁরা টোল আদায় গইজ্জুম। খেলা হন লেভেলত চলের চন। এতদিন পর ইরান হরমুজদি যাওয়া আসা যিবা জাহাজ যার ইবাত্তুন টোল আদায় গরের। গত হালিয়ে যখন ট্রাম্প চাচু সোশ্যালত যখন 500 শর্ত দি ফেরি ইরানরে, ইন তো ইরান তো ন মানের ন মানের, ইয়া আরোগ্গো নতুন ভাবে অর্থাৎ সব যুক্ত গরি দিয়ে হয়তো তোঁয়াত্তুন ইন আজিয়া নইলে হালিয়া মানন ফরিবো। দ্বিতীয় নম্বর, আরব আমিরাত বারাক্কা নামে উগ্গো জাগা আছে, এরে বিদ্যুৎ কেন্দ্র, পাওয়ার প্ল্যান্ট বিদ্যুৎ কেন্দ্র। এরে যে বিদ্যুৎ কেন্দ্র আছিল, এর ভিতরে চারগো ড্রোন হিট গরি বুলি হর। আরব আমিরাত তারার আকাশ প্রতিরক্ষা দি দুবো উরে এলোমেলো গরি ফেলি পর্যন্ত আর দুবো জাগাত আশেপাশে পড়িগিয়ে। সুতরাং এই যে চারগো ইন হত্তুন আইস্যে, পশ্চিম সাইড নাকি পূর্ব সাইড নাকি উত্তর সাইড নাকি দক্ষিণ সাইড, এরে দেহা যার দে কি ড্রোন ইন পশ্চিম জাগাত, পশ্চিম মিক্কাত্তুন ড্রোন ইন ইতারার সীমানাত আইস্যে, বিদ্যুৎ কেন্দ্রত আইস্যে। এখন পশ্চিম সাইড আছে হন, সৌদি আরব, আছো হন, ইয়েমেন। এখন যদি ইয়েমেন যদি টার্গেট গরে, তইলে নিঃশর্ত মানি লন ফরিবো দে কি, ইবা ইরানর গইজ্জে। কারণ ইরানর মিত্র অইয়্যে দে ইয়েমেন। ইয়েনর বিষয় নিয়ে আরব আমিরর ফক্ষত্তুন এহনো হনো সঠিক তথ্য ন দে। ইবা হন রাষ্ট্র গইজ্জে। হনো তো আরব আমিরর ফক্ষত্তুন এই ড্রোন হিট ইবা গইজ্জে হনে, ইতারা আইজো হনো দেশর উঅরে দোষ ন দে। যদি এইল্লা যদি হনো তথ্য আইলে আঁরা আজিয়া রাতির ভিডিওর ভিতরে অনারারে জানাই দিম। তৃতীয় নম্বর, ইরাকর ভিতরে, মরুভূমির ভিতরে গোপনভাবে দখলদার বাহিনী, নেতানিয়াহুর বাহিনী এডে ইতারা আগে উগ্গো কি বসবাস গইজ্জে, অর্থাৎ গোপন স্থান গইজ্জে। গত 40 দিনত যিবা আলোফাটা মারামারি অইয়্যে, এই যে ইরাকত্তুন সে দখলদার বাহিনী, নেতানিয়াহুর বাহিনী, ইতারা আলোফটর মেলগি আরব রাষ্ট্র অক্কলরে কেন্দ্র গরি সৌদি আরব এবং কাতার, এই ধরনর হয়েকখান রাষ্ট্রত মেলগি। তখন সমত মানুষে মনে গইজ্জে দে কি ইন ইরানে গইজ্জে। কিন্তু সুতরাং এখন তথ্য এমনভাবে ফাঁস অর, ইরাকর জমিনত নেতানিয়াহুর বাহিনী এডে আছিল। মানে কি গোপন স্থান গইজ্জে। ইয়েন এখন তথ্য বাইর অই গেইয়ে। এখন উগ্গো প্রশ্ন অদ্দে কি, তইলে ইন কি ইরাক সরকার ন জানে, তারার দেশত গোপনভাবে যে এই বাহিনী, নেতানিয়াহুর বাহিনী যে স্থান লইয়্যে, এরকম কিন্তু তাইত্তারে। কিন্তু ইয়ান এখন আস্তে আস্তে ফাঁস অদ্দে, আস্তে আস্তে ফাঁস অদ্দে। ইয়ান এখন সৌদি আরবও বুঝের, কাতারও বুঝের, আরো হয়েকখান রাষ্ট্র বুঝের। 4 নম্বরত সৌদি আরবর আকাশত দুবো ড্রোন যাদ্দে এইল্লে সৌদি আরব দেইক্কে। সৌদি আরবর আকাশ প্রতিরক্ষা দি দুনোবরে আকাশত এলোমেলো গরি ফেলিয়ে। সুতরাং এখন উগ্গো প্রশ্ন উইট্টারে, এখন বর্তমান হজর মৌসুম চলের, সারা পৃথিবীর মানুষ হজ গইত্তে আইবো। এই মুহূর্তত সৌদি আরবর জমিনত দুবো, আকাশত দুবো ড্রোন ইবা চাইলগে হনে? ইয়ত ইরানর হতা মানুষে কল্পনা গরিত ফারে, কিন্তু ইরান ভুলও এ হাম ইয়ান গইত্তো ন। কারণ ইরান মুসলিম রাষ্ট্র এবং সৌদি আরবত এখন হজ মৌসুম চলের, এডে ইরানর নাগরিকও আছে। সুতরাং ইবা ড্রোন যে দুবো চাইলগি, এই ড্রোন হনে চাইলগি, এই ধরনর কোনো তথ্য ন আইয়্যে। তথ্য যদি ফাই থাহি কোনো সংবাদত্তুন, কোনো গণমাধ্যমত্তুন, কোনো বিশ্ব মিডিয়াত্তুন যদি ফাই থাহি, অনারারে ইয়ান আঁই আজ রাতির ভিডিওত জানাই দিয়ুম। আজিয়ার মতন ভিডিওত্তুন বিদায় নির। আল্লাহ হাফেজ।